이 주행 테스트를 통해서 먼저 사전에 차량의 이상 유무를 확인을 하고 그 다음에 차량을 입고시켜서 리프트에 띄어서 하체부터 전체적인 차량 검수를 또 하고 있습니다. 차량 검수를 하면서 저희가 굉장히 디테일한 부분까지 다 체크를 하고 있는데 브레이크나 디스크라고 하죠. 이런 부분까지도 체크를 하고 있는데 이게 또 왜 중요하냐, 차는 가는 것보다 서는 게 중요합니다. 그만큼 안전해야 되기 때문에 브레이크 성능이 또 이상이 있으면 절대 안 되기 때문에 이 브레이크 또한 굉장히 또 철저하게 보고 있다,